인사혁신처장님, 잠수함 타보셨나요? 타보지 못했습니다. 우리가 영화나 드라마에서 보면 가장 두려운 고문 중에 하나가 빛이 들어오지 않는 독방에 가두는 것입니다. 바닷속은 더 두렵습니다. 빛도 맑은 공기도 소리도 없습니다. 한번 상상해 보십시오. 아무것도 안 보이고 아무것도 안 들리고 숨은 겨우 목숨을 유지할 만큼만의 산소가 공급되는 그런 상황을 한번 상상해 보십시오. 이런 바닷속에 잠수함이 있습니다. 잠수함 승조원은 1인당 거주 공간이 교도소 독방보다 좁습니다. 화재의 위험 때문에 반가공식품만 먹어야 합니다. 밀폐된 공간의 공기는 정화한다지만 신선한 대기와는 비교가 안 됩니다. 잠수함에서 상처가 나면 상처가 아물지 않습니다. 육지로 나오면 2, 3일 안에 다 치유가 되는데도요. 잠수함 승조원이 튼튼한 국방을 위해서 잠수함에 탑승할 때 어떤 각오로 탑승하는지 아십니까? PPT 띄워주세요. 네. 너희도 만일 피가 있고 뼈가 있다면 반드시 조선을 위해 용감한 투사가 되어라. 태극의 깃발을 높이 드날리고 나의 빈 무덤에 찾아와 한 잔 술을 부어놓으라. 그리고 너희들은 아비 없음을 슬퍼하지 마라. 윤봉길 의사가 의거 하루 전 두 아들에게 남긴 글입니다. 한 윤봉길함 승조원은 잠수함 임무를 위해 집을 나설 때 잠든 두 딸을 보면서 이 글을 되새긴다고 했습니다. 잠수함 승조원들은 바로 이런 각오로 잠수함에 타고 바닷속으로 3 내지 4주 동안 작전 임무를 합니다. 이 기간 동안 집과는 전혀 통화가 되지 않습니다. 다음 PPT 띄워주세요. 19년도에 잠수함 승조원을 144명 양성했습니다. 그렇지만은 이전에 근무하던 분 중에 59명은 퇴직을 했습니다. 올해 2020년 108명을 양성했는데 지금까지 48명이 잠수함을 떠났습니다. 잠수함 한 대의 총 승조원은 45명이고 잠수함 한 대에 탑승하는 승조원보다 많은 숫자들이 저렇게 퇴직을 하는 것입니다. 이런 헌신에 보답하고 조기 퇴직을 막아보려고 잠수함 잠항수당을 1인당 1일 10,000원에서 30,000원으로 인상하기 위해 다음 PPT 보여주세요. 18억 2천만 원을 증액을 요구했습니다. 인사혁신처에서는 1,000원을 올려 11,000원을 주장하고 있습니다. 말씀드린 바와 같이 잠수함 부대의 실상을 이제 아시게 됐는데 이렇게 아시면서도 1,000원만 올려주시겠다는 말씀을 계속 하시겠습니까? 한번 말씀해 주십시오. 위원님 말씀대로요. 국방 최일선에서 위험을 무릅쓰고 의무를 다하고 계시는 특히 그 잠수함 승선 장병들에게는 저희가 별도로 사실은 그 승선 수당을 드리고 있는데요. 그게 지금 정확한 기억은 아닙니다만 70만 원 정도가 되고요. 그다음에 이제 거기에 한 번 승선하실 때마다 가상금을 주는 비용이 있는데 그 비용이 종전에는 10,000원이었습니다. 그래서 이제 그 가상금을 조금 저희들이 더 반영을 하고자 11,000원으로 이렇게 예산에 반영을 했었는데요. 최근에도 계속 이 비율은 높여가고 있어 왔습니다. 다만 그런 부족한 부분이 있다고 한다면 그런 부분들에 대해서는 국방부나 또 기재부 관계당국과 저희들이 협의를 해서 합리적인 개선 방안을 한번 찾아보도록 그렇게 하겠습니다. 인사혁신처 처장님, 지금 막 국방위에서는 제가 지금 드린 자료는 10,000원에서 30,000원으로 인상하는 거지만은 우리 국방위원장님들은 국방위원들은 잠수함 근무의 이 열악함,
그리고 그들이 떠날 때마다 목숨의 위협을 받고 있다는 것을 이해하셨기 때문에 오히려 5만 원으로 인상해야 된다고 결의를 하셨습니다. 이런 사항을 한번 기억하시고 그 1,000원 인상이라는 그 말씀은 안 해주셨으면 합니다. 기재부 차관님. 예. 이 상태가 지속된다면 앞으로 새로운 잠수함은 계속 만들어지는데 잠수함에 탑승할 승조원은 없을 것입니다. 우리가 만든 잠수함은 고철 덩어리에 지나지 않죠. 그 잠수함을 타고 국방의 임무를 다할 사람이 없다면은 잠수함 승조원 유출 방지를 위해서 자망수당을 국방위원회에서 앞으로 요구하는 만큼 증액해 주실 것을 요청드립니다. 다음 질의하겠습니다. 기재부 차관님, 국방부 장관님, 감사원장님 차례로 연결되는 질문을 하겠습니다. 우선 기재부 차관님. 예. 특정 업무 경비는 특정 업무 수행에 소요되는 실경비를 충당하기 위해 지급되는 거 맞죠? 예. 만약 실제 그 업무를 수행한 것이 확인되지 않을 경우 관련자는 징계를 받아야 하고 부당하게 수령한 경비는 환수되는 것이 맞죠? 예. 각 그 업무 비목마다 그 집행 기준이 있기 때문에 그 기준에 맞춰서 서야 된다고 생각합니다. 기준에 맞춰서 업무를 수행하지 않은 것이 확인됐는데도 그러면은 이렇게 애매모호하게 말씀하시면 제가 못 알아들어요. 업무를 수행한 것이 확인되지 않을 경우에는 관련자는 징계를 받아야 되고 부당하게 수령된 것은 다시 국가가 환수하는 것이 맞습니까? 틀립니까? 정확한 무슨 말씀 어느 부분인지 제가 모르겠는데요. 저희들 그 비목별 예산 집행 지침이 있기 때문에 그 집행 지침에 맞춰서 서는 게 옳다고 생각합니다. 지침에 맞지 않게 집행됐다면 환수하는 것이 맞습니까? 아닙니까? 그거는 어떤 내용인지에 따라서 그 뭐 감사를 하든지 뭐 해서 결과를 봐야 될 것 같습니다. 네. 그냥 애매모호한 답을 들은 것으로 마치겠습니다. 국방부 장관님. 네. 국방부 감사실이 검찰 수사활동비 부당 수령권에 대해서 감사했던 것을 알고 계시나요? 예, 그 내용을 일부 알고 있습니다. 네. 언제 발생할지 모르는 수사 사안에 대비해서 수당을 받을 수 없는 직책에 있는 인원을 미리 수당을 받을 수 있는 법무실 인원으로 인사 명령을 내고 검찰 수사 활동비를 지급해 온 것이 적절한 건가요? 그건 뭐 적절한지 여부를 다시 한번 좀 조사를 해보겠습니다. 국방부 기금 운영 지침에는 수당 관련 업무에 실제 수요가 발생하지 않을 경우 수당을 지급할 수 없도록 되어 있고 국방부 훈령상 200만 원 이상 횡령이 발생하면 고발 조치하도록 되어 있습니다. 이 상황은 아시고 계시죠? 예. 감사 결과에 따르면 검찰 수사 활동비를 지급받는 23명 중에서 14명이 실제 업무를 수행하였는지 확인하지도 못한 것으로 나타났음에도 불구하고 국방부 감사관실은 고발은커녕 경고와 지급 기준 개선 외에는 관련자 징계나 환수 등 후속 조치가 없었습니다. 이것이 제대로 된 감사가 이루어진 것이고 합당한 처분이라고 볼 수 있을까요? 관련 내용 추가적으로 확인해서 의원님께 다시 보고를 드리겠습니다. 감사원장님께 말씀드리겠습니다. 앞서 본 의원의 질의 내용을 들으셨을 텐데 국방부 감사관실이 제대로 감사를 하고 또 합당한 처분을 한 것이라고 판단되시나요? 이 이야기만으로는 판단이 안 되시나요? 네, 저희도 뭐 사실관계를 좀 확인해 봐야 될 것 같습니다. 네, 그렇다면은 감사원장님 이제 확인을 하시긴 하실 텐데
본 의원이 판단하기에는 명백하게 드러난 부당 수령에 대해 경고와 지급 기준 개선 처분 외에 후속 조치가 없었던 만큼 국방부 감사관실이 제대로 된 감사를 했다고 신뢰하기 어렵습니다. 그래서 그 감사의 신뢰성을 담보할 수 없는 국방부 감사관실과 공군본부 검찰 수사활동비 부당수령권에 관한 감사원 감사를 요청드리겠습니다. 네, 저희가 사실관계를 한번 확인해 보겠습니다. 네, 기획재정부 장관님, 차관님, 예. 그리고 기재부 차관님, 국방부 감사관실의 지급 기준 개선 처분에도 2021년 공군 검찰 수사활동비는 2020년보다 오히려 800만 원이 증액된 2억 8,500만 원이 반영됐습니다. 이에 대해 기획재정부에서 적정하다고 판단하였기 때문에 이것이 2021년도 정부안에 반영된 거겠죠? 예, 저희들 아마 그 부처에서 관련되는 그 비목에 대해서 적정 수를 산정을 해서 저희들한테 요구했을 걸로 생각이 됩니다. 판단하셨을 것 같은데 그럼에도 불구하고 기재부 차관님께 요청드립니다. 2021년도 정부안에 반영되어 있는 국방부 검찰 수사 활동비가 명확한 편제에 따라 계산되어 반영되어 있는지 확인한 후 본 의원실로 확인 결과를 알려주시기 바랍니다. 그리고 예, 내년도 예산안을 지금 국회에서 심의 중이기 때문에 네. 예, 그 과정에서 저희들이 확인을 해보겠습니다. 또한 확인이 되지 못한 경우 확인이 되지 못할 경우 국방부 검찰 수사 활동비는 명확한 예산 편성이 아니며 집행되어서는 안 되므로 2021년도 정부안에 반영된 10억 7,400만 원 전액을 삭감하기를 요청드립니다. 네, 이것으로 마치겠습니다.